गुरुर्मूर्ति पूजामूलं गुरुपदं मंत्रमूलं गुरुर्वाक्यं मोक्षमूलं गुरुर्कृपा। ॐ श्री गुरवे नमः। समुद्रम नक्षत्रम ఈ సృష్టిలో యు టేక్ ఎనీథింగ్ ఇట్ ఈస్ గివ్స్ యు మెసేజ్ దాని మెసేజ్ ఇచ్చింది అది ఎప్పుడు గురువు అవుతుందంటే మన డిసైపుల్ అయితే ఇట్ బికమ్స్ యువర్ గురు ఓన్లీ వెన్ యువర్ యు బికమ్ యువర్ డిసైపుల్ ఫర్ సంబడి హూ ఇస్ నాట్ ఎ డిసైపుల్ దేర్ ఇస్ నో గురు సో ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్ ఈస్ టు ఫైండ్ ఎ గురు బికమ్ ఎ డిసైపుల్ ఫస్ట్ I want to learn. I want to keep my eyes and ears open and the doors of my heart wide open. Keep my mouth shut. Then in this manner you have become a disciple. Then that one great Chaitanya that is the Lord, the God, the Creator, the Sustainer and the Destroyer, that God reveals Himself in everything. Because now you are sitting there, folded hands, silently, keeping all your senses open, the doors of your heart and consciousness open. Now I am your disciple. And eppudaithe annaro, the moment you say this, Sakshatkaram. The bird in the cage, the bird in the nest. Big contrast. The bird is in the nest. Is not, for example, what's the lesson in between these two? You have encaged a bird. There is a bird which is in the nest. You have appointed yourself as the protector of the bird in the cage. That seemingly doesn't have a protector like you. But the protector's protector, ultimate protector, is taking care of it. Unseen, unnoticed, and yet giving. Why did the God not reveal to the bird that and let the bird know that he is protecting it? Because he thought the bird must enjoy a sense of freedom. If you think that you are being protected by some other ordinary human being, you have lost your independence. Being protected by someone who has arrogated to himself the power to protect is different. Who is capable of protecting anything, everything? He has not revealed to anybody, thereby allowing us to enjoy the freedom. I am taking care of myself. There is a pleasure in this egocentric, egoistic independence. Actually, he is depending without his knowledge. He is just a dependent on everything, on the God, but unseen, unknowingly. But his ego is satisfied. Why did he allow this ego to be satisfied? Take the example of the bird. Bird is able to take upon itself the responsibility to feed itself and to feed its young ones. Kriya, karma lo pravehinchadaniki nene kartanane bhavam mundara puttali. Kartrutva bhavana mokshaniki addani antam kada. Kartrutva bhavana lekapothe kriya shunyudu avutadu manushudu. So in the creation kartrutva nenu cheyali. తల్లి అనుకుంటుంది పిల్లని నేను పెట్టకపోతే ఎలాగ నేను పెట్టకపోతే ఎవరు చూస్తారు అందుకనే కష్టపడి కానీ మోసి కానీ అన్నం పెట్టి పోషించి చేస్తుంది కాబట్టి కర్మలో రుణ విముక్తి కర్తృత్వ భావనతో మొదలై రుణాన్ని తీర్చుకోవడం అనేటువంటి క్రియలో మనిషి ఉండి తన గురించి తను బాగా చూసుకుంటున్నానని అనుకుంటూ తాను చే సుఖాలని తానే సంపాదించాను అనుకుంటూ అంటే ఈ యువకి కర్తృత్వ భావనకి ఒకటి పాజిటివ్ సైడ్ ఉంది ఒకటి నెగిటివ్ సైడ్ ఉంది
నెగిటివ్ సైడ్ ఏమో న్యాచురల్, అది ప్రతివారికి ఉంది. పాజిటివ్ సైడ్ అంటే కర్తృత్వాన్ని నెరవేర్చడానికి, ధర్మాన్ని తీర్చుకోవడానికి, రుణం తీర్చుకోవడానికి, టు రీపే యువర్ డెట్ టు ది క్రియేషన్, టు ది వరల్డ్, ఇన్ హూమ్ ఇన్ విచ్ ప్రాసెస్ యు ఆర్ సర్వింగ్ ది లార్డ్. ధర్మాన్ని పరిపాలించడం అంటే ఏమిటి? ఈశ్వర సేవ అని అర్థం. కర్తృత్వానికి అన్నిటికీ కర్త అయినటువంటి ఈశ్వరుడు ఉన్నాడే, అతడు సేవ చేసిన వాళ్ళు అవుతారు. తల్లి బిడ్డకు చేసిన, పెరుగు పెద్దవాడైన తర్వాత తల్లిదండ్రులకు కొడుకులు చేసిన, ఒకళ్ళకొకళ్ళు చేసుకోవడంలో అంతగా వ్యాపించిన ఈశ్వరుడికి పెంచుతుంది ఆ సేవ. ఆ విధంగా జీవుడు పరిణామం పొందుతాడు. ఈ మ్యాన్ జీవ ఇస్ ఇవాల్వింగ్. సో ఫర్ విచ్ ది అట్ ది బిగినింగ్ ఇనీషియలీ ఇట్ షుడ్ బి ఎన్ ఈగోసెంట్రిక్ ఫీలింగ్ దట్ ఈస్ ది డూయర్. సో ఇట్ ఈస్ ది సిమెంట్, ఇట్ ఈస్ ది బాండింగ్ మెటీరియల్ అమాంగ్ ఆల్ ది జీవాస్. అదర్వైజ్ దే విల్ బి లూజ్ బాడీస్ ఫాలింగ్ ఎ పార్ట్. అందుకని ఆ విద్య అజ్ఞానం కూడా ఆ విధంగా అవసరం. కాబట్టి సృష్టిలో అవిద్యను ఎందుకు సృష్టించాలి? అవిద్య ఎందుకు వస్తున్నాయి? దాని యొక్క పాజిటివిటీ మోక్ష విద్య వచ్చారు, మోక్షం వచ్చారు. నేను దేనికి కాస్తానని ఇప్పుడు తెలుసుకున్నాను. అది సెకండ్ ఫైనల్ స్టేజ్. ఇదేమో ప్రిలిమినరీ, అది ఫైనల్ స్టేజ్. అందులోకి వెళ్ళిన తర్వాత వెనక్కి రాడు. దెన్ ఈ ఫీల్స్ ఎవ్రీథింగ్ ఈజ్ డిపెండెంట్ ఆన్ ది వన్ క్రియేటర్, వన్ సస్టైనర్, వన్ డిస్ట్రాయర్. వీఆర్ నేను నిమిత్త మాత్రం, ఐ కుడ్ డూ నథింగ్. నా కోసం నేను చేసుకున్నాను అనుకున్నది కూడా ఏం చేసుకోలేదు. ఆయన ఇస్తే నాకు వచ్చింది, లేకపోతే లేదు. ఏదో కర్మ ఉంది, కర్మకు ఫలం ఉంది. కర్మానికి ఫలం ఉందని శాసనం ఎవడు చేశాడు? వై షుడ్ కర్మ రిజల్ట్ ఇన్ సమ్ ఫలితం? అండర్ హూస్ లా? దట్ లా మేకర్ ఈజ్ దేర్ ఫోర్ రెస్పాన్సిబుల్ ఫర్ మై డూయింగ్ దిస్ కర్మ అండ్ ఆల్సో దట్ రిజల్ట్. సో ఈ ది ఈగో డ్రాప్స్ ఆఫ్ ఎక్స్పీరియన్స్ remains without a egocentric core in it. Experience has washed away his past karma, led him to a realization that he is not the karta also, which means that there is another karta for everything. Aa pachini nenu panjaramlo petti rakshinchadam ledhu, daagalu gadalu tanu pokundanu. ఆ గూడులో సహజంగా బతుకుతున్న దాన్ని కూడా ఈ ప్రొటెక్షన్ వస్తుంది. ఇంతకన్నా ఎంజాయ్మెంట్ ఫ్రీడమ్తో తిరుగుతుంది, స్వేచ్ఛగా తిరుగుతుంది. అది మచ్ మోర్ ఫార్చునేట్ దాన్ ది సో కాల్డ్ ప్రొటెక్టెడ్ బర్డ్ ఎట్ మై కేస్ ఇన్ మై కేజ్. కాబట్టి ఇది నేను, దీన్ని ఏం చేయలేదు. నేను దీనికి ఉన్న ఫ్రీడమ్ని బంధించి బాధ పెట్టాను, రక్షిస్తున్నాను అనుకుంటూ. కాబట్టి అదే ఎంజాయ్ చేస్తుంది. దాన్ని ఎవడు రక్షిస్తున్నాడో ఆఖరి రక్షణలో నేనున్నాను, నేను పక్షి నేను రక్షిస్తాను. ఈ విధాన ఆ కాంట్రాస్ట్లో అది గాడ్ హెస్ ఆల్రెడీ గివ్ దట్స్ ఎ గురు. సో అనుక్షణం గురు రివీల్స్ హిమ్సెల్ఫ్ ది మూమెంట్ ది డిసైపుల్ ఇన్ యూ అరైసెస్. ఎప్పుడు నీలో సత్యం తెలిసి సత్యాన్వేషణ బుద్ధి ఎప్పుడైతే కలుగుతుందో, జిజ్ఞాస కలుగుతుందో, జిజ్ఞాస అంటే తెలుసుకోవాలని కోరిక, జ్ఞాతం ఇచ్చేది అది కోరిక కలుగుతుందో, అప్పుడే భగవంతుడు వస్తాడు. అంతవరకు కూడా వెనక ఉండేవాడు, ఇది నీళ్ళు ఎప్పుడు కలుగుతుందో వెనకని చూస్తున్నవాడు ముందుకు వస్తాడు. అతడు ఎప్పుడు నేను వదిలిపెట్టలే. వెనక ఉంటే చూడడం మనం, కిలోమీటర్ దూరంగా ఉంటే కొండ అయినా చూస్తాం, కొండ మీద చెట్టు చూస్తాం, చెట్టు మీద పక్షి చూస్తాం, బైనాకులతో చెట్టు మీద పక్షి కూడా చూస్తాం. కానీ గజం వెనకాల ఉంటే అర్థం కాదు. చూడు, 1 kilometer before he is visible, but 1 yard behind he is not. ఈ అర్థం మనకి ఎప్పుడైతే తెలుస్తుందో, మనకి ది మూమెంట్ ది డిసైపుల్ ఇన్ ది మ్యాన్ ఈజ్ ఎమర్జింగ్, ఈ రివీల్స్ హిమ్సెల్ఫ్. Yes, ఈ విషయం తెలుసుకుంటే అన్నీ కూడా ఇన్నాళ్ళు మన భావాలు మనం చేసాం, అది సుఖం అనుకున్నాను, అది సుఖం అనుభవిస్తున్నాను అనుకున్నాను అన్నాడు, అందులో సుఖం లేదని చెప్పి ఇప్పుడు తెలిసింది, అది దుఃఖం అనుకున్నాను, అది దుఃఖం కాదని ఎప్పుడు తెలిసింది, ఇవన్నీ రెగ్యులేషన్స్ అన్నమాట. నిన్నటిదాకా దుఃఖం అనుకున్నది ఇవాళ దుఃఖం కాదని తెలిసింది. మొన్న సాయంత్రం వరకు చాలా సుఖం అనుకున్నామే, అది సుఖం ఏమీ లేదు, అందులో అజ్ఞానం చేసి సుఖం అనుకున్నానని ఇవాళ తెలిసి. సో ఇవల్యూషన్ అన్నమాట ఈ విధంగా, బికాస్ నో యూ హాస్ బికమ్ ఏ డిసైపుల్. డిసిప్లిన్ అనేమాట డిసైపుల్ అనే వర్డ్లోంచి వచ్చింది.
డిసిప్లిన్ అంటే 6 గంటలకు లేవడం 7 గంటలకు మొహం కడుగు అట్లా కాదు. టు కీప్ యువర్ ఇయర్స్ అండ్ ఐస్ ఓపెన్ విత్ డిజైర్ టు నో ది ట్రూత్ అండ్ వెయిటింగ్ ఫర్ ది లెసన్ టు కమ్ ఆన్ ఇట్స్ ఓన్ ఇన్ పేషెన్స్ టోటలీ అండ్ రిసీవింగ్ అండ్ టు కీప్ ది హార్ట్ అండ్ మైండ్ క్లియర్ సో దట్ ఎంప్టీ ఇట్ సో దట్ ది ఇన్కమింగ్ ట్రూత్ కెన్ సిట్ ఇట్ కెన్ హ్యావ్ ఇట్స్ అకామిడేషన్. అర్థంగా ఇల్లంతా ఫర్నిచర్ కింద మీద ప్రతి తలుపు దగ్గర కూడా కూర్చుని తలకిందులో పడింది అయితే లోపల రండి అంటే గెస్ట్ వస్తాడా రాడు కదా. సో క్లియర్ యువర్ మైండ్ ఓపెన్ మైండెడ్నెస్ ఇయర్స్ అండ్ ఐస్ ఓపెన్ అలా డిసైపుల్ ఎప్పుడైతే నీలో పుట్టాడో అప్పుడే నీ గురువు వచ్చాడు అన్నారు. ఈ డిసైపుల్ నీలో పుట్టడానికి కూడా అతడి పూర్వ సంకల్పమే కాదు అది కూడా సర్వకారణ కారణం అది ఈశ్వరు అత్తలే కాబట్టి ప్రాసెస్ అండి ఎవల్యూషన్. ఎవల్యూషన్లోనే వీడికే తిరిగి ఇది వచ్చేటప్పటికే గురువు కనపడతాడు. ఒక అద్భుతమైనటువంటి సృష్టిని చూడండి, ఎంతకన్నా ఆనందం ఏమిటి, ఎంతకన్నా విత్త ఏమిటి, ఎంతకన్నా ఎంటర్టైన్మెంట్ ఏమిటి, ఏ సినిమా ఏ నాటకం చూసినా అద్భుతమైన ఎంత మధురంగా ఉంటుంది ఇది అది తెలుసుకుంటే సత్యం సత్యం రివిలేషన్స్ అంత మధురమైన అనుభవం ఉంటుంది. ఉపాయం కోసం ధర్మం చెప్పింది కాదు, కాస్త ధర్మాచరణ చేస్తే నేను జ్ఞానం అనుకుంటున్నారు తెలియక తాను క్షమ కోసం ఎలాగంటే తను దాచుకున్నది దానం అనుకున్నట్టు అంటే మన కేరళ వాళ్ళు ఇలా అంటూ ఉంటారట చెప్తున్నా వాడు చెప్తూ ఉంటారు. నాకు 1000 రూపాయలు జీతం వచ్చింది, 500 రూపాయలు ఖర్చు అయిపోయింది వెంటనే, ఇంకొక 500 నష్టం అయిపోయింది అంటే ఏమిటా ఖర్చు అంటే బ్యాంకులో వేసింది 500 ఖర్చు సంవత్సరం ఇంటికి ఎంత అయిందే నష్టం. వన్ ఈజ్ ఎక్స్పెక్టెడ్ అదర్ ఈజ్ లాస్. ఇంకేముంది నా దగ్గర అంతా ఇటు నష్టం అయిపోయింది ఇటు ఖర్చు అయిపోయింది ఇదే అంట. అలాగే ధర్మాచరణ ఎవరి కోసం చేస్తున్నాను, ఎవరి కోసం చేయట్లేదు ధర్మాచరణ, మన కోసం దానం చేస్తున్నాను, దానం మన క్షేమ కోసం. ఎవరికేమిచ్చినా వాడి దారిద్ర్యం మనం ఎప్పుడు నిర్మూలించలేదు. వాడి దారిద్ర్యం నిర్మూలించలేని వాడికి నేను దానం చేశాననేటువంటి హక్కు ఎలా ఎక్కడి నుంచి వస్తుంది? ఇది కాక ఈశ్వరుడు మనకి ఇచ్చింది మన వాడికి ఇవ్వక మనం దాచుకుంటే మనకి మన కోసమే కానీ వాడి కోసం చేసేది. ఈ విషయం గుర్తు నేను ఎప్పుడు చేస్తాను, చాలామంది నేను చాలా దాన ధర్మాలు చేశాను అని సంతోషపడతారు. బాగానే చేసావు ఆ మాత్రం చేయకపోతే ఎలాగా చేయడం నీ మంచి కోసమే కదా. ఇలాగ మన అన్నిటినీ దీనివల్ల కర్మత్యాగం అయింది. సత్కర్మ ఫలత్యాగమే త్యాగం కానీ దుష్టకర్మ ఫలత్యాగం ఉంటుందా? పాప చేతికి అడ్డీస్ వీళ్ళు చేతికంటుంటే వదిలేదు అది అదే పాటు. కాబట్టి కర్మ ఫలత్యాగం అంటే పాపకర్మ ఫలత్యాగం కాదు నాన్న అని చెప్పడం. ఇవన్నీ మనుషుల్లో ఇంతకన్నా దివ్య జీవనం అంటే ఏమీ లేదు. ఈశ్వరుని సత్యం తెలుసుకుని ధర్మాచరణ చేసి అధర్మాన్ని వీలైనది మట్టుకు దానికి దూరం అయిపోతూ జాగ్రత్తగా ఉండడం అనేది మన కర్తవ్యం. వివేకంతో సుఖజీవనం చేయడానికి ఇదే మార్గం. అంతేగాని మతాల పేరుతో క్రౌర్యాన్ని క్రూరత్వాన్ని అధర్మాన్ని హింసని అసహనాన్ని బాగా రెచ్చగొట్టేటటువంటివి మతములనే పేరు చలామణి అవ్వడమే కలిధర్మం. కలియుగం అంటే అదే. మతం అనే పేరుతో ఎప్పుడూ కూడా ఇలాంటి హానికరమైన లక్షణాలని ప్రోత్సహించాలి. పూర్వయుగాల్లో లేదు, పూర్వయుగాలన్నీ కూడా ద్వా ప్రాంతం వరకు కూడా ధర్మాన్ని బోధించాయి. ధర్మాన్ని బోధిస్తుందా లేదా, అహింసని బోధిస్తుందా లేదా, ఇతరులని హింసించనటువంటి సహనశక్తిని బోధిస్తుందా లేదా, ఈ పరీక్షలే మతానికి ఉండేవి. ఇవన్నీ ఈ దుర్గుణాలన్నీ కలిగి కూడా మతంగా గౌరవాన్ని పొందుతూ ఉంటుంది, గౌరవాన్ని క్లెయిమ్ చేస్తున్నటువంటి యుగమే ఇది. దాన్నే కలి అంటారు. నంబరు పవర్ ఈగో దాంట్లో దానికి దుర్మార్గుడి శిరసావించి పాద పూజ చేస్తున్నారు భయం చేత తెలిసి. అలా లేకపోతే
క్షేమం లేదు. ఎందుకంటే ఈ కాలంలో కొన్ని ధర్మాలు దుష్టం ప్రథమం అందే మంచివాడు చెడ్డవాడు వస్తుంటే ఎదురుగుండా చెడ్డవాడు ముందర దండం పెట్టడం. మంచివాడు మంచివాడు కాబట్టి వాడు పెట్టుకుపోయినా బాబయ్యా ఉన్నాడు వాడు హాని చేయకుండా. వీడు హాని చేస్తాడు కాబట్టి వీడి ముందర దండం పెట్టడం దుష్టం ప్రథమం అందే అని చెప్పి ఈనాటి ధర్మాలు క్షేమం కోసం చచ్చినట్టు భరిస్తున్నారు. కరప్ట్ ఆఫీసులు దుర్మార్గుడు వస్తే వాడిని ముందర చూసి గౌరవలేదు మీరెంతో ఉపకారం చేస్తారు మహానుభావులు మీ వల్ల కదా మేమంత భావనలు వాడి స్తోత్రం కూడా చేసి డబ్బు ఇవ్వడం హరాస్ చేయకుండా ఉన్నందుకు వాడికి ఇవ్వడం వాడు నిజంగానే అనుకోవడం మీరు చేసిన స్తోత్రం తన పక్క నిజం అని ఎవరు చేస్తాడు ఈ రోజుల్లో నేను కాబట్టి చేశానండి డబ్బు ఇచ్చేయడం కూడా నేను కాబట్టి చేశాను ఎవరు చేస్తా ఈ రోజుల్లో ఎవరు చేస్తాను తనే అనుకోవడం తనకి తాను ఒక గొప్ప ధార్మిక మా ధర్మరాజులా తన అర్థం చూసుకుని కనుక్కోవడం అనుకోవడం తన ధర్మరాజునని దుర్మార్గుడైన గవర్నమెంట్. దీనివల్ల ఈ సమాజం ఏం సుఖపడుతుంది సమాజానికి? ఎక్కడ ధర్మాచరణ ఎప్పుడైతే వదిలిపెట్టారో ధర్మ అధర్మ మార్గంలో వచ్చినటువంటి స్థిర సంపదలన్నీ కూడా మనిషికి చివరికి నశించవలసింది. చూస్తే బజార్లో పిచ్చుడైపోయితే తనాడు కోర్టు పట్టుకుంటాడు. మన క్లార్క్ జారి పడుతున్నాడు అయ్యో ఇతను ఇట్లా బజార్ అయిపోయాడంటే ఆయన అంతెందుకు వాడికి తన జీతం కదా వాడు సంపాదించాడు తెలియదు తక్కువ తన కొన్ని ఏమన్నా తిన్నాడా పెట్టాడు ఏం చేశాడు అంత కన్ఫిస్కేట్ చేసి ఉంటారు డబ్బు కేసు ఏమిటంటే న్యాయార్జితమే న్యాయంగా సంపాదించింది దక్కడం ఈ ప్రపంచంలో కష్టం. ఎలాగంటే ఆ తేనెటీగలు ఉన్నాయి కష్టపడి పువ్వు పువ్వు మీదకి వెళ్ళి చిన్న చిన్న చీమ తలకాయంత బిందు తేనెని తీసుకొచ్చి దాని ఆకాంక్షకి అక్కడ పెట్టుకుంటారు. నాలుగు నెలలు ఆ ఋతువులో ఉండే అన్ని పుష్ప జాతుల దగ్గరికి వెళ్ళి కష్టపడి ఆర్జించి తీసుకొచ్చిన ఎవరిని బాధించలేదు. అది వెళ్ళి వాటిని చంపి పొగ పెట్టి వాటిని వెళ్ళగొట్టి చంపేసి పిండి వీడి తేనె తాగినాడు. అంటే ధర్మ ధార్మికంగా సంపాదించింది దక్కడం కష్టంగా ఉంది ఇంతకన్నా ఏమిటి చెప్పండి. కాబట్టి అందులోనే ధార్మికంగా సంపాదించింది దక్కాలేనంటే ఉన్నది దాన ధర్మం చేయగా మీలింది తినడం అనేటటువంటిది కర్తవ్యం మన క్షేమం కోసం చేయాల్సి వస్తుంది. నిరంతరం కూడా ఇదే నన్ను వేధిస్తున్న బాధ. నా వాళ్ళందరూ కూడా అదనలో ఎవడు సంపాదించడం లేదు అయినా వీళ్ళకి సమస్యలు వస్తున్నాయి. యువధర్మం పీడిస్తుంది వాతావరణం వ్యాసంకరంలో వేడిలాగా బాధిస్తుంది ఆ యువధర్మం వల్ల బాధ. ఏం చేస్తే వీళ్ళకి సుఖం కలిగి ఏం చేస్తే వీళ్ళు క్షేమంగా ఉంటాయి ఏ విధంగా ఎక్కడెక్కడ దానం చేయాలి ఏ దానం చేస్తే ఏ జీవుడికి సంతృప్తి కలుగుతుందో అటు స్థానం కోసం ఎదుర్కొని వాడి దగ్గరికి వెళ్ళి అందుకు చాలా ఇబ్బందిగా ఉంది కావాలి ఇదిగే తీసుకో 10,000 అని వాడికి ఇచ్చి వెతుక్కుని ఇవ్వడం ఏంటంటే ఉన్నది మీ తినేది మీకు అరగాలి మీకు కష్టార్జితం మీకు మీ చేతికి మీ కడుపులోకి పెడితే చాలు ఇంకెంత అధర్మం నుంచి మనకు వద్దే వద్దు ఉన్నది క్షేమంగా కడుపు నిండా తిని సుఖజీవనం చేస్తే ఆపద లేకుండా ఉంటుంది. దీనికి ఇదే పెద్ద కోరిక అయిపోయింది. లేకపోతే నాకేమైనా మా వాళ్ళందరూ ధర్మంలోనే ఉన్నారు వాళ్ళకేమో అవుతుందిలే అలా వీల్లేదు. తాములు చేళ్ళు దేశం నిండా ఉన్నాయి దుష్టుడు ఎవడో తన మార్గం తన సుఖంగా భార్య భర్త అక్కడ ఎవరో పెడుతుంటే వాళ్ళని మీద పడి కొట్టి దోచుకుంటారు. ఈ లోకంలో ఎవరికి క్షేమం లేదు వాళ్ళు ఎవరికి అపకారం చేసి ఉంటారు ఏం లేదు కదా. అలాంటి యుగంలో ధర్మం ఒకటి కూడా చాలటం లేదు. ఈశ్వరారాధన చేయాల్సి వస్తుంది కాపాడమని అడగవలసి వస్తుంది ఈశ్వరుడు. కాబట్టి తపస్సు యజ్ఞము రోజు ఈశ్వరారాధన ధర్మము చాతనైన దానాదులు ఇన్ని చేస్తే మనకి లభించేది క్షేమమే రాజయోగాలు కాదు. రాజయోగం వస్తే బోనస్ అది. ఇలా ఉంది నా మనసు ఈ లోకానికి లోకాన్ని చూసి మాట్లాడుతున్నాను 100% లోకంలో ప్రాక్టికల్ నేను చూసి చెప్తున్నాను ఫ్యాక్ట్స్ రియాలిటీస్ ఆఫ్ లైఫ్ ఏం కాదు ఇది వేదాంతం ఎలా ఉంది వేదాంతం కాదు ఇది రియాలిటీస్ ఆఫ్ లైఫ్. ఇది ఈ విధంగా మనం కనుక గ్రహించితే మనకు లభించేది ఏమంటే విజ్డమ్ టు లివ్ సెక్యూర్లీ సేఫ్లీ. ఏమా ఇది ఉందమ్మా ఇది అది దిండు కూడా కాదు
నిన్న మీ అక్కడ చూసినంతసేపు నాకు అనిపిస్తుంది సార్, అతనికి ఏం బెనిఫిట్ వచ్చింది? ఎంత ఇది చేశారు, డబ్బు ఇచ్చారు, అది ఇచ్చారు, ఆయన్ని ఆయన అంటారు ఏంటంటే ఆ ఈగో సొలిడిఫై అయిపోతుందేమో, అది పోవటానికి ఎప్పుడు నాకు ఎంత బాధేసిందంటే ఇతనికి హాని జరుగుతూ ఉందా లేకపోతే సన్మానం జరుగుతూ ఉందా అని నాకు ఒక సన్మానం చేసిన వాళ్ళకి ఉండే చిత్తశుద్ధి ఎలాంటిది ఆలోచించండి. అది ఏడు గొప్ప కోసం చేశారా లేకపోతే అది నేను చూడలేదు, కానీ ఇతను అయ్యో ఇది ఇంత గొప్ప, ఇంత శాస్త్రం చదివాడు, ఇంత సంగీతం వచ్చి భగవంతుడు అది తేనెతో అతను ఆరాధన చేస్తే పాట వచ్చింది, శివుడికి ఆరాధన చేస్తే తను తేనె అభిషేకం భక్తి కదా కావాలి, తత్వం కదా కావాలి. ఇతను ఇలా ఈగులు సాలిడ్గా కాంక్రీట్గా వేసేసినట్టు ఈగు అని నాకు అట్లా ఇంకా సొంత థాట్స్ వస్తున్నాయి గురుగారు. కరెక్ట్ కాదు, నేను చెప్పింది కూడా అది, నేను మొన్న వాళ్ళతోటే అన్నాను, ఒకరికి సన్మానం చేస్తాం, ఆ స్తోత్రాలు ఉన్నాయి ఆకాశానికి. నేను బాలమురళీకృష్ణ, డాక్టర్ బాలమురళీకృష్ణ మనవాడు స్తోత్రం చేశాడు, ఆ స్తోత్రాల్లో ఇక అంతకన్నా హైయర్ ఎపిథెట్స్ లేవు. అప్పుడు అతనికి అప్పుడు ఏమవుతుంది, దానివల్ల మనిషికి నేను ఇంత స్తోత్రం చేస్తున్నారు కానీ దేవతలు విష్ణువు స్తోత్రం చేస్తుంటే అవును చేకేం చేస్తారు, వాళ్ళు అల్పులు కదా నాకంటే. అక్కడ సత్యం ఇదేమి, ఇది అసత్యం. ఇప్పుడు ఇతను ఎలా బయటపడాలండి? ఇట్లా సొలిడిఫై, వీళ్ళు చెప్పింది కరెక్ట్ అని చెప్పేశాడు వచ్చి, చెప్పేటప్పటికీ కరెక్టే కావచ్చు కాదంటే. ఏదో నా పూర్వం చేసి భగవంతుడు నాకు ఇచ్చినటువంటిది సద్వినియోగం భగవంతుడికి సమర్పించడం నా కర్తవ్యంగా నేను భావిస్తున్నాను. ఆధ్యాత్మిక మార్గంలో నా సంగీతాన్ని వినియోగించదలుచుకున్నాను నేను. నా దగ్గర విద్య ఉంది, 10 మంది వచ్చి నేర్చుకుంటూ వచ్చినట్టుగా నేను పంచిపెడతాను. నేను తెలుసుకోండి, నా దగ్గర ఉండే విద్య నా నలుగురు తీసుకోండి, ఉచితంగా స్కూల్స్ పెట్టండి, నేను టీచర్స్కి చెప్తాను, పాఠాలు చెప్తాను, రికార్డు చేసుకొని అందరికీ వితరణం చేసుకోండి, నన్ను ఆరాధించడం కంటే నా విద్యను ఆరాధించండి అని చెప్పాలి. అది కాకుండా వీళ్ళు చెప్పిందంతా నేను తప్పేం కాదు, కరెక్ట్గానే చెప్పారని చెప్పేటప్పటికీ ఇంత సొలిడిఫై పాపం చాలేసిందండి. నిత్యం చప్పట్లు కొడతారు, ఆ ఎంత బాగా మాట్లాడారు ఈ ఆడియన్స్. ఇంత ఇలాంటి వాటి అన్నిటికీ కూడా ఒక ఏదో ముద్ర, పెద్దవాడిని కూర్చోబెట్టే ముద్ర వేయించుకోవాలని బలవంతాన్ని చీరి కూర్చోబెడతారు. ఈ కూర్చోబెట్టడంలో మనం చెప్తున్నాం, ఎందుకంటే దానికి యాక్సెప్టెన్స్ కావాలండి. యాక్సెప్టెన్స్లో విద్యని ప్రోత్సహించడం, విద్యని గౌరవించడం ప్రతి వాడికి కర్తవ్యం. ప్రతిభ ఒకసారి ఉంటుంది మెరిట్, దాన్ని గౌరవించడం మన కర్తవ్యం. కానీ రైట్ స్పిరిట్లో చేయడం, రైట్ స్పిరిట్లో తీసుకోవడం ముఖ్యం. ఏమని రైట్ స్పిరిట్లో ఉండాలి, అలా లేకపోతే పాపం. ఇంత సేవ చేస్తున్నా, ఇంత చేసిన వాడికి అంత ఈగోలు ఇరుక్కుపోతే ఎలాగ, ఇట్లాంటి ఏది చూసినా ఎలాగ వస్తుందండి ఈ తాడు. స్తోత్రం ఎప్పుడైతే చేశారో వాడు ఇరుక్కుపోతున్నాడే అని నాకు బాధ. అట్లాగే ఫ్రీ అతను చేసిన కుర్చీలో కూర్చున్న సేపు అదే బాధేసినాడు, అయ్యో ఇంత మంచివాడికి సహాయం జరగట్లేదు. కొన్ని ప్రెక్యూరియర్ థాట్స్ వస్తున్నాయి, రైట్లో రాంగో తెలియదు కానీ మిమ్మల్ని అడగాలంటే నిజమే, ఇవన్నీ కూడా నిజమే అబద్ధాలు అవుతాయి. కానీ మనం కేవలం స్తోత్రం చేయడానికే నియమించబడ్డాం అక్కడ. ఎలాంటి విమర్శన భావాలు మనం కనపడకూడదు, అదంతా నిర్ణయమైనటువంటి రూల్స్. నిద్రించుకోవడానికే కదా తీసుకున్నాం, అక్కడ వచ్చిన ఆడియన్స్ కానీ బాగానే ఉంది. నిజంగా ఆయన ప్రతిభని గురించి గౌరవిస్తాం, లోపల అడ్మిరేషన్ ఉంది. అడ్మిరేషన్ చాలా చేయాలి కదండి, ఎంత గొప్ప కూడా దేర్ ఇస్ నథింగ్ మన అడ్మిరేషన్ రాంగ్ కాదు గురుగారు. నేను అట్లా దేర్ ఇస్ నో డౌట్ అబౌట్ వాట్ పీపుల్ స్పోక్, బట్ అతనికి జరిగే బెనిఫిట్ నష్టం వస్తా ఉంది, సొలిడిఫై అయిపోతా ఉంది అతని ఈగో అని. విమర్శ వల్ల అభివృద్ధి ఉంటుంది, స్తోత్రం వల్ల. విమర్శ ఎలాగంటే ఒక చెట్టుకి కొన్ని కొన్ని ఆకులు పండిపోయి పుచ్చిపోయి ఎండిపోయిన కొమ్మలు అవన్నీ విరిచేసి అవన్నీ తీసేసి దాన్ని దోహదం చేయడం అది విమర్శ అలాంటిది. ఆ ఎండిపోయిన పుల్లలు కుళ్ళిపోయిన ఆకులతో సహా దాన్ని ప్రిజర్వ్ చేయడం ఉందనుకోండి, దానికి అనారోగ్య హేతు వస్తుంది, అది స్తోత్రం అంటే. కాబట్టి ఎప్పుడు కూడా బీడింగ్ జరిగే మనిషిని చేస్తే
ఉపకారం అవుతుంది. ప్రపంచంలో అయితే మన దేశంలో అన్నీ అతిగానే ఉన్నాయి. ఇతర దేశాల్లో ప్రతిభ ఉన్నా రెండే వాక్యాలు రాస్తారు. విత్ ఆల్ సెన్స్ ఆఫ్ అడ్మిరేషన్ అండ్ యాక్సెప్టెన్స్ ఆఫ్ హిస్ గ్రేట్నెస్ వీ ఆనర్ హిమ్ టుడే అంటాడు. రెండే వాక్యాలు మనం సన్మాన పత్రం అని చెప్పి భగవంతుడితో సమానమైన స్తోత్రాన్ని ఇక అంతకన్నా పై మాటలు దొరకనటువంటివి ఎత్తుకుంటాం. ఆ తర్వాత ఎవరు కూడా బాగానే ఉంది ఈ చేసిన వాళ్ళు రేపటి నుంచి మళ్ళీ ఏం పెట్టుకున్నారు మనసులో, చేశామనే సంతోషం, మేము లక్షించాం అది ఇచ్చాం మా పని చాలా బాగా చేశామని వీళ్ళ సంతృప్తి కోసం వీళ్ళు ఆనందించడమే కానీ మర్నాడు ఎవరు జ్ఞాపం పెట్టుకుంటున్నారు ఈ స్తోత్రాలు? నేను చదివిన వాక్యాలు ఇవాళ ఎవరైనా జ్ఞాపం పెట్టుకున్నాడు? నిన్న అలా చెప్పాడు ఇలా చెప్పాడు అని చెప్పాడు అది రోజు ఆ భావంతో అతన్ని స్మరిస్తున్నాడా ఎవడైనా? అది నిన్ననే మర్చిపోయారు అంత. కానీ పేలవంగా ఉండేటటువంటి స్తోత్రములు మనిషిని బ్లోటప్ చేస్తాయి. బెలూన్లో ఊరికే పంపు గాలి కొట్టిన కొద్దీ అది ఉబ్బుతుంది. విమర్శ కాదు పాపం అతనికి, హాని జరిగింది అని బాధ అంత నాకు. విమర్శ అతి స్తోత్రం ఎప్పుడు కూడా ఆయుర్భంగం స్తోత్రం అతిగా చేస్తే. అందుకనే త్రిమూర్తులు ఇతను అనుగ్రహించి ఇతని విద్య సఫలం కావాలి, ఆయుష్మంతుడు కావాలి. ఎప్పుడు బాలమూర్తి ఎప్పుడు ఇలాగే ఉండాలి, చిన్నవాడుగానే ఉండాలి అని అర్థం అన్నమాట. నా లోపల అలాంటి భావాలు కాదు. నిజంగా అతను క్షేమం కోరి మాట్లాడాను నేను స్తోత్రం కోసం. స్తోత్రం చేయకపోతే అతను కోపం వస్తుంది కాబట్టి మంచి మాట ఒక వాక్యం చెప్పి ప్రతిభావంతుడు స్వతంత్రుడు అని చెప్పి చెప్పుతో క్షేమాన్ని కోరడం మన అవి ఎవరు సూక్ష్మంగా గ్రహించారు. ఎవరికి కావాలి ఏదో మాట్లాడాలి అంది ఎవడు సీరియస్గా పట్టించుకుంటారు. మరి ఇలాంటి వాళ్ళందరినీ ఎందుకు నన్ను ఎందుకు బాబు పిలుస్తారు ప్రతి దాంట్లోనూ? మీరు మీ పని చేసుకోండి అంటే అది స్టేటస్ సింబల్ అండి. వాళ్ళకి మిమ్మల్ని పిలవటం అనేది మీరు కలుగుతుంటే స్టేటస్ సింబల్. మీతో పాటు మీ డివోటీస్ ఒక 50 మంది 60 మంది అసలు అక్కడ ఉంటారు. నేను కూడా ఉన్నాను కాబట్టి ఆమోదించానని ఏదో వాళ్ళు నిద్ర కావాలి. అన్ని రకాల మనుషులు కావాలి, అటు అధికారులు కావాలి, ఇటు ఎమ్మెల్యేలు కావాలి, ఎంపీలు కావాలి, కమిషనర్ ఐఏఎస్ ఆఫీసర్స్ కావాలి, గురువు గారు కావాలి, వాళ్ళు కూడా ఇది అక్కడికి సంపూర్ణమైన సభా సత్తాంగ లక్షణం అని దానికి అది అవ్వాలి. నేను చాలా మట్టుకు అవాయిడ్ చేసి రెండోది వాళ్ళకి మంచిదే పోయిన వాళ్ళ ఇష్టం. వాళ్ళు ఏ పని చేసినా మంచి పని చేస్తున్నారు, పోయినా అక్కడ వెళ్ళి ఆమోదించవచ్చు, ఆమోదించితే కానీ ఇలాగా ప్రతి వారిని ఎందుకు టైం వేస్ట్ చేసుకోవాలి? ఎందుకు అంత టైం వేస్ట్ చేసుకోవాలి? సేవ పట్టంలో సఫలం